พี่น้อง ซุมเจ้าเห็นน้องยูกิไหทองคำถ่ายคู่กัน ถ่ายรูปคู่กันกับพี่ๆ แดนเซอร์ไหทองคำ แดนเซอร์ลำไยไหทองคำบ่ โอ้ย ตาฮัก ตาฮัก เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง โอ้ย ผู้บ่าวกะรูปหล่อ ผู้สาวกะทนสวย พี่น้องเอ๋ย พี่ๆ กะหล่อหล่อ มาดแมนแฮนซัม น้องยูกิกะตาฮัก ตาฮัก เฮ็ดออดเตาะอยู่ แต่ว่ายูกิลาวมาโพสต์ว่าจั่งซี้ล่ะ ทีนี้เข้าใจยังคะ ว่าความหมายของทานตะวันคืออะไร รูปคนยิ้ม แล้วก็รูปดอกทานตะวัน แฮชแท็กคุณอยู่ เอ หมายความว่าจั่งใดล่ะหึ ทีนี้เข้าใจยังคะ ความหมายของทานตะวันคืออะไร ทานตะวันแปลว่าหยัง แปลว่าบานแปงแซงติพี่น้อง แต่ทั้งบททั้งมวลนี่ เป็นรูปที่ดูดีอะ ยูกิก็ดูดี พีพีก็ดูดี หลายคนก็มาบอกว่าพี่สาวน้องสาวน่ารักจังเลย พี่ชายก็น่ารัก น้องสาวก็น่ารัก พะนะว่านั่นน่ะ บ่ได้เป็นพี่สาวน้องสาว เอฟซีเขาเจ้าก็เข้าใจเนาะ ความตาฮักของอ้ายของน้อง แต่ก็มีบางส่วนเนาะ เข้าไปแหย่ว่า โอ๊ย คู่นี้อยากให้จิ้นกันจังเลย คู่นี้น่ารักเหมาะสมกันจังเลย จิ้นกันหน่อยสิ จิ้นกันหน่อยสิ พะนะว่า โอ๊ยเนาะ เห็นว่ากะได้ ควายบ่กินหญ้าแสนสิข่มกะเขาหัก หมูบ่กินฮำแม่นสิตีกะดังเบ้อ คันว่าเพิ่นเป็นอ้ายเป็นน้องกัน เฮาก็เป็นอ้ายเป็นน้องตามเพิ่นล่ะเนาะ เฮาก็บ่บังคับเพิ่นล่ะพี่น้องเอ๋ย แม่นบ่มีด้อมจิ้นก็เป็นด้อมเดี่ยวก็ได้ ด้อมยูกิ ด้อมพีพีก็ได้ บ่หาแต่เป็นด้อมจิ้นดอก ถ้าเฮาฮักเพิ่นน่ะพี่น้องเอ๋ย พีพีนี่เด้อพี่น้อง เป็นแดนเซอร์ชายของลำไยไหทองคำยุคแรกๆ ที่ปังก่อนใคร ดังก่อนใคร พีพีนี่ดังก่อนใครเลยนะ ตอนแรกลำไยไหทองคำประกาศรับสมัครแดนเซอร์ชายแม่นบ่ ก่อนหน้านี้มีแต่แดนเซอร์หญิง บัดนี้รับสมัครแดนเซอร์ชาย พีพีเข้ามานี่ โอ้ย เอวดิ เอวเป็นเอวว่าต่อไป หุ่นนี่ซิกแพคนี่ โอ้ย สาวๆ สาวน้อย สาวใหญ่ กรี๊ดจนตลบอบอวลพี่น้องเอ๋ย รอยยิ้มนี่ก็บาดใจพุ้นเด้ รอยยิ้มพีพีน่ะพี่น้อง ลาวปัง ลาวได้ไปออกทีวีหลายช่องนำกัน เพจต่างๆ นี่จับแต่ข่าวเรื่องลาวอยู่โดนเติบพี่น้องเอ๋ย บัดนี้ต่อมาแล้วนายห้างประจักษ์ชัยเห็นว่าลาวปัง ลาวดัง ลาวเข้าตา ก็เลยสิจับลาวไปปั้นเป็นศิลปิน พอแต่ลาวออกไปสิไปเป็นศิลปินปั๊บ ก็เลยให้บอสแอวหวานนี่เข้ามาแทนที่ บอสเอามาเต้นแทนซั้นนี่ล่ะเนี่ย บัดทีนี้พอแต่บอสมีปัญหา ก็เลยเอิ้นพีพีกลับมาเต้นก่อน มันเป็นจั่งซี้พี่น้องเอ๋ย บัดนี้ทางเพจอีจันพัดไปเอารูปของพีพีกับรูปของบอสแอวหวานแดนเซอร์ที่มีปัญหานั่นแหม เอามาจับมาคู่กัน แล้วก็เขียนโพสต์ว่า แฟนๆ งงตาแตก พีพี บอสแอวหวาน เตรียมโชว์คู่ พะนะว่า เอ้า คือว่าสิมาเต้นนำกันเนาะ บัดนี้เนาะ มันเป็นจั่งใดเนาะ คือว่าสิมาโชว์คู่เนาะ มันหมายความว่าจั่งใด บัดแต่นายห้างประจักษ์ชัยเห็นโพสต์ของอีจันแล้ว นายห้างประจักษ์ชัยก็เลยมาโพสต์ว่าจั่งซี้ล่ะ แชร์โพสต์ แชร์รูปนี่แล้วก็เขียนโพสต์ว่า ยังไม่มีโปรเจกต์ใดๆ ร่วมกันครับ ต่างคนต่างทำงาน รักทุกคนครับ โบรกเกอร์ขายงานติดต่อมาจริง แฟนคลับเรียกร้องจริง แต่กราบล่ะครับ ผมเมื่อย ข้อยเมื่อย หากมีกระแสตีกลับโน่นนี่นั่น ถูกใจคนนี้ผิดใจคนนั้น ท่านสิไปนั่งฮ้องไห้ออกรายการโหนกระแสแทนข้อยบ่ ให้ข้อยได้นอน ให้ข้อยได้พักสมองแหน่ ว่าซั่นว่า โอ้ย นายห้างลาวเว้าดี นายห้างประจักษ์ชัย มีโบรกเกอร์ขายงานได้จริง มีเอฟซีเรียกร้องมาจริง แต่ว่าคันเอาไปแล้ว มันก็มีทั้งคนถูกใจบ่ถูกใจ หามีกระแสตีกลับ คนนั้นว่าบ่ดี คนนี้ว่าดี บัดยามไปออกโหนกระแส เจ้าสิไปออกแทนข้อยบ่ ข้อยถามแหน่ นายห้างลาวว่า ก็แม่นความลาวเนาะ แม่นว่าขายงานได้ โอ้ย ลาวก็บ่ว่าสิจุจ๋าหาแล่นขายเอาเงินโลดเด้อ ลาวก็พินิจพิจารณาอยู่ ลาวก็เห็นผิดชอบชั่วดีอยู่ เห็นว่าก็ได้เนาะ คันว่าน้องสิไปถ่ายละคร สิไปรับงานทางอื่น อันนี้ก็บ่มีไผว่าเนาะ ก็บ่มีผู้ใดนำด่านำป้อยนำเว้าแยงแซงเว้นดอก แต่ว่าคันสิมาให้ขึ้นหม่องนี้ต่อ มาเฮ็ดงานหม่องนี้ต่อ โอ้ย มันก็จั่งใดอยู่เนาะ แนวเฮ็ดผิดกับหม่องนี้ มาเฮ็ดหม่องนี้ต่อ ลาวก็สิคิดบวกลบคูณหารล่ะติเนาะเฮ้ย ก็เลยว่าบ่เอาเทื่อนั่นล่ะ แม่นสิขายงานได้ สิเอฟซี เรียกร้องก็บ่เอาเทื่อ ขี้คร้านไปออกโหนกระแส ลาวปงตกเด้ช่วงเนี่ย งานอันอื่นลาวก็ไหลมาเทมาเนาะ งานลำไยนี่ก็บ่ถอดบ่ถอยเด้อ สิได้ไปพุ้น ต่างประเทศ ไปสหรัฐอเมริกาเดือนกันยายนปีนี้ล่ะ ปีนี้เดือนกันยาสิไปอเมริกาห้าคิว หลังจากไปออสเตรเลียแล้วก็ไปอเมริกาต่อ ป๊าด โพดโพบักโมบักแตง ลาวปงตกแน่แล้ว ตั้งแต่เหตุการณ์แผ่นดินไหว ลาวโพสต์ คือจั่งลาวปงตก คือหยังติดตัว ลาวว่าจั่งซี้ล่ะ คนรวยคนจนแล่นหนีตายคือกัน คนรวยคนดังแล่นหนีลงทางหนีไฟ คนงานก่อสร้างก็แล่นลงทางหนีไฟคือกัน แล่นหอบหน้ามืดคือกัน ชีวิตสัจธรรม พะนะว่า โอ๊ย ปงแล้ว อีพ่อข้อยปงแล้ว โอ๊ย ให้เจ้าเจริญเจริญ อีพ่อข้อยเอ่ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ